อิทธิปาฏิหาริย์ บ่แม่นว่าบ่มี มี แต่ว่าเพิ่นห้ามให้ใช้เฉพาะอย่างเฉพาะการ บ่แม่นให้โดยทั่วไป และมันก็เลยเป็นเครื่องเรื่องเคลือบแฝง แอบแฝงเข้ามาในพุทธศาสนา แต่มันมีพระพุทธเจ้าก็เฮ็ดให้แล้วตั๊ว อันตะกุดตะเกิดอันนั้นอันนี้แหม ถ้าว่ามันดี มันเป็นของจีรังยั่งยืนได้ เพิ่นก็เสกตะกรุดต่างๆ ให้ เพิ่นก็เสกรุ่นนั้นรุ่นนี้ให้คนตั๊ว เพิ่นเป็นต้นฉบับ แม่นบ่ล่ะ อันนี้สิ่งที่เพิ่นบ่พาเฮ็ดแหม พระโมคคัลลา พระสารีบุตร เพิ่นก็เฮ็ดเหรียญพระโมคคัลลาสารีบุตรมาแต่พุ้นล่ะตั๊ว คำว่าเหรียญนี่ คำว่าสร้างสิ่งเหล่านี้ ถ้าเป็นการสร้าง ก็เป็นสร้างเป็นพุทธานุสติ คือเฮาสร้างพระพุทธรูป เฮาสร้างเป็นพุทธเจดีย์ อุทิศตรงหรือถวาย ความเคารพนอบน้อมแด่ผู้ทรงธรรม เป็นธรรมเจดีย์ หน้าตารูปร่างแบบนี้เป็นธรรมเจดีย์ เป็นผู้นำความจริง คือสิ่งที่บ่ตายนี่ มาสั่งสอนให้คนทั้งหลายได้เข้าถึงความจริง เพื่อสืบทอดศาสนา เป็นพระโมคคัลลา เป็นพระสารีบุตร เป็นพระอัญญาโกณฑัญญะ ปปาปฏิยะ มหานามะ อัสสชิ ไล่มาพระราหุล พระกัสสปะนี่ เขาเจ้าก็สร้างเหรียญเขาเจ้า เพื่อว่าให้มันดลบันดาลเหนือโชค เหนือลาภ เหนือดวงหั่นตั๊ว แม่นบ่ล่ะ แต่ที่เขาเจ้าสร้างมา เจตนาและจุดหมาย เพียงแค่ว่าให้ระลึกนึกถึง นี่พระพุทธเจ้ารูปร่างหน้าตาแบบนี้ นี่หนทางของผู้รู้ นี่คือพระศาสดา เป็นผู้นำความจริงคือธรรมะออกมาแสดงแก่สัตว์โลก นี่พระสงฆ์สาวกผู้เดินตาม ผู้ปฏิบัติตาม รู้แจ้งเห็นจริงตามพระศาสดาแล้ว คือตัดเอามาแบบนี้ ที่สร้างรูปเหมือนพระสงฆ์องค์เจ้า เพิ่นเป็นผู้มีคุณ เป็นผู้สืบทอดความจริง สืบทอดธรรม รับใช้ธรรม ส่งต่อธรรม ก็คือเอาความจริง รับใช้ความจริง บูชาเคารพนับถือตามความเป็นจริง แล้วก็ส่งความจริงให้แก่อนุชนรุ่นหลัง สร้างก็สร้างมาแบบนี้ จิตเจตนา แต่ว่านี่แหละ จั่งว่ามันเป็นพวกแอบแฝงและหาผลประโยชน์เข้าตัวเอง ใช้วิธีเคลือบแฝงมา เฮ็ดให้คนเสพติดเครื่องรางของขลัง เห็นบ่ รุ่นที่สร้างก่อนๆ ก็ตายมาเป็นรุ่นเป็นรุ่นแล้วเด้ แต่ว่าคนซุมื้อยังงมงาย ไผได้ผลประโยชน์ พ่อค้า